오빠야 오빠야 내가 진짜로 좋아하는 사람이 생겨서 혼자 꿈꾸 알타가 죽어버릴 것만 같아서 얘기를 한다는 눈앞에 아름거리는 잘생긴 얼굴 자쿠기 에러보는 그대 그 목소리 오지말라고 오지말라고 저리 가라고 짜증나게 해야 돼 진짜 자꾸 내가 진짜 좋아하는 사람이 생겨서 혼자 끙끙 알타가 죽어버릴 것만 같아서 얘기를 한다는 눈앞에 아름다운 잘생긴 얼굴 자쿠기 저리 가 저리 가 저리 가 저리 가 저리 가 저리 가 저리 äh